สวัสดีค่ะ สวัสดีพี่ป้าน้าอาทุกท่านเด้อค่ะเด้อ มากินข้าวนำบุ๋มเด้อค่ะ ข้าวเช้า ข้าวเช้ากินเที่ยง ข้าวเที่ยงกินแลง มันเป็นเมื่อยๆ จั่งใดดอกค่ะ มื้อนี้ แดดค่ะ แดด บุ๋มเพิ่งพาแต่หมา หมามาย่างกลับมาจากอันนี้ก็เที่ยงพอดีค่ะ นี่ข้าวเช้าบุ๋ม ก็บุ๋มสิหดสวนเฮ็ดนั่นเฮ็ดนี่แล้วเนาะค่ะเนาะ กว่าสิได้กินข้าว มาเด้อค่ะเด้อ มากินข้าวนำบุ๋มเด้อค่ะ บุ๋มลาบเนื้อค่ะ เนื้อที่เหลือจากมื้อนั่นล่ะ มันกินบ่เบิดดอกค่ะ มันต่อนบักใหญ่หนึ่ง มันหลาย มันหลายเนาะค่ะเนาะ กินผู้เดียว ลาบเนื้อค่ะ ลาบเอาพอลวกๆ ค่ะ แล้วก็เอามาลาบ ลาบเนาะค่ะเนาะ ลาบใส่ดีขมๆ ข้าวเหนียว ข้าวเหนียวหน่อย กล่องข้าวน้อย ข้าวเหนียว ข้าวเหนียว ฮ้อนๆ นึ่งใหม่ๆ เลยนี่ นึ่งใหม่ๆ เลยค่ะ มีบักพริกโดดพร้อมเด้อค่ะนี่ บักพริกโดดก็ไปเล็มมานั่นล่ะค่ะ ที่บักพริกบุ๋มทำสาวให้ เขาก็เลยได้กินก่อนบ้านก่อนเมืองเขานี่ เห็นบ่ ปีนี้บุ๋มสิลองทำสาวอีกค่ะ บุ๋มลองทำสาวเบิ่งสองต้น ก็เกิดให้บุ๋มสองต้นอีหลีค่ะนี่ พอได้เก็บกินเนาะค่ะเนาะ กินตลอดปี อู้ ฮ้อน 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 มาเด้อค่ะเด้อ มากินนำบุ๋มเด้อค่ะ ลาบเนื้อมื้อนี้บุ๋มเป็นเมื่อยๆ จั่งใดดอก เป็นเมื่อยๆ ลงคลิปแหน่ บ่ลงคลิปแหน่นั่นล่ะค่ะ มันก็ยากเนาะค่ะเนาะ มาเด้อค่ะเด้อ ขม ขมอำลำเลยค่ะเนี่ย อ้าปาก ลาบเนื้อใส่ดียังแซ่บเนาะ กินบ่เบิดก็เอาแช่ตู้เย็นไว้ ยามมีแนวกินแนวกับก็เอามากินค่ะ หอมยัก พริกลูกโดด ลูกโดดแม่โดดนะ มันหน่วยใหญ่โพด โหระพาบุ๋มก็ไปเล็มมานี่ กินกับลาบแซ่บ โหระพา อันนี้หอมเตะปงบุ๋มก็ไปเด็ดมา อันนี้ผักสะระแหน่ค่ะ ปลูกเอง ปลอดสารค่ะ กินเลย ปลูกหลายบ่ได้ ตัวบ่งมันลงค่ะ ผักสะระแหน่ เพราะว่าบุ๋มบ่ได้ใส่ยาเนาะค่ะเนาะ บ่งลงกิน เหลือแต่ก้าง พอบ่งกินแล้ว มันก็แตกขึ้นมาใหม่บัดนี้ บักพริกมันน่ะคือเผ็ดแท้ ก็ให้บ่งกิน ชิ้นบักใหญ่เลยค่ะ มาเด้อค่ะเด้อ ข้าวเที่ยง เป็นเมื่อยๆ จั่งใดดอกมื้อนี้ เป็นบ่ซื่น บ่ซื่นบ่ส่วง นี่จะเป็นไข้เนี่ย มื้อคืนก็กินซุปหน่อไม้ ปวดท้องว่าซั่น กินซุปหน่อไม้กับส้มผัก ปวดท้อง แซ่บค่ะ มา เป็นน้ำปลูกบักพริกนี่ว่าเนี่ย เขาได้ติดมือ เล่นขี้ดิน มันคำใหญ่ๆ โลด แต่ว่าอย่ากินเร็ว ป๊าด โคตรแดดเลยมื้อนี้ มื้อเช้าคือสีลมสวยๆ พี้ มันกะหล่ำนะ กะหล่ำหัวหนึ่ง เทิงคั้นส้ม เทิงกินสด เทิงอันนี่ หัวบักใหญ่เลยค่ะ แซ่บ ก็สิกินอีหยังวะ จะกินซุปเห็ดฟาง เฮ็ดพอลวกๆ มันจั่งบ่หยาบค่ะ เนื้อ สุกหลายมันก็แข็งอันตันเนาะค่ะเนาะ เนื้อเนาะ อีกอย่าง หั่นทั้งขวางค่ะ หั่นทั้งตับ แซ่บ ขมอำลำ ขมติดปากเลยอะ น้ำตกเนื้อเนาะค่ะเนาะ แต่ว่าบุ๋มพันขี้คร้านดังไฟเอาไปย่าง ไปย่างมาเฮ็ดน้ำตก พริกขี้หนู กินกับส้มงัวเนาะค่ะเนาะ กินกับหม่ำนะ หม่ำบ้านเฮา เอาบักพริกใส่บัดนี้ พริกลูกโดด มาเด้อค่ะเด้อ เอิ้นแล้วเอิ้นอีก ข้าวติดมือ บ่า มาโดนก็บ่จัก แซ่บ กับพริกลูกโดดใส่ ฮ้อนครับ ใส่เสื้อสองตัว บ่แม่นหยังเด้ ย้านแดดเผา แดดมันแฮง แดดเผามันอันตรายค่ะ อบผิว ฮ้อนปานใดก็บ่เปิดพัดลมเด้บุ๋ม อยู่แบบนี้ล่ะค่ะ ฮ้อนก็บอกว่าฮ้อนจั่งซี้ล่ะ แอร์ก็บ่เปิด บ่มัก เปิดบ่ได้ น้ำมูกไหล เป็นภูมิแพ้ กินกับส้มเนาะค่ะเนาะ พริกลูกโดดแหม ส้มงัว ส้มหมู ส้มบ้านเฮาเป็นตากิน ส้มหมูที่บุ๋มเฮ็ดน่ะ บุ๋มก็บ่กินดิบเด้อค่ะ บ่ผัดก็ทอด บ่ทอดก็ผัดอยู่จั่งซั้น บุ๋มบ่กล้ากิน บ่กล้ากินดิบค่ะ ส้มหมู กลางบักพริก ช่วงนี้หน้าร้อน กำลังสิเริ่มเข้าหน้าร้อนแล้ว เดือนนี้ก็เดือนหยัง พฤศจิกาบ่คะ เดือนหน้าก็ธันวาเนาะ แม่นบ่ สิแม่นละมั้ง บุ๋มไปเลยเด้อค่ะเด้อ บ๊ายบายเด้อค่ะ ขอบคุณหลายๆ เด้อค่ะ ขอบคุณพี่ป้าน้าอาทุกท่านเด้อ ขอบคุณทุกไลค์ ทุกซับสไครบ์ ทุกการทักทายเด้อค่ะ ขอบคุณทุกคอมเมนต์เนาะค่ะเนาะ อย่าลืมเด้อค่ะเด้อ ถ้ามักก็อย่าลืมกดไลค์ให้บุ๋มเนาะค่ะเนาะ ผู้ใดที่เข้ามาใหม่ๆ แล้วก็อย่าลืมกดซับสไครบ์ อย่าลืมกดกระดิ่งเนาะค่ะ จะได้บ่พลาดคลิปต่อๆ ไปของบุ๋มเนาะค่ะเนาะ บ๊ายบายเด้อค่ะ เจอกันคลิปหน้าค่ะ สวัสดีค่ะ เลิฟๆ ทุกท่านเด้อค่ะเด้อ บ๊ายบายเด้อค่ะ